বড়। ওয়াও, যে সুন্দর লাগে জিবরানর cake. Hi my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. কিতা খবর, সকল ভালা আছইন নি? আমরা এখন শপিং করাত আইছি। আজকে মামা পারপাসও শপিং করমু। আর অনেক অনেক আফুরা আছইন যারা শপিং ব্লগ দেখতে খুব বেশি ভালা পাইন। সো আজকের ব্লগটা অনেক সুন্দর অইতো যাইরো আর অনেক স্পেশাল আমার লাগি। কেনে ই দিনর ওয়েট করাম বাক্কা কয়দিন থাকি, বার চাইতে চাইতে এটলিস্ট অউ সময় আইলো। আমরা মামা পারপাসর ভিতরে ঢুকছি আর ইউকের মাঝে খুব সুন্দর ভালা কোয়ালিটিফুল নিউবর্ন বেবির যাবতীয় কুনু কিছু নিতে অইলে অবশ্যই মামা পারপাস অনেকর বেশি পছন্দ। তো আমার মামা পারপাসর সব জিনিসগুলা পছন্দ। তো লাস্ট আইছলাম আলিশা জিবরানর জন্মর আগে। তো এখন আইলাম আমরা প্রায় আরও 5 বছর বা 4 বছর অই যার, 4 বছর পরে আর কি আইলাম। তো 40% অফ দিছে, অনেক সুন্দর সুন্দর কালেকশন আছে। অ্যান্ড সাইডেদি পুশ চেয়ার আছে, ইবায়দি অইলো গিয়া বেবিন্তর নিউবর্নর কাপড় থাকি শুরু করিয়া 3-4 বছরর পর্যন্ত কি কাপড় পাওয়া যায় ইকানো। তো অনেক বেশি কোয়ালিটি ইকানো, 16 পাউন্ড দেখতা পাররা, নেপির সেট আর প্যান্টে দিছে, সুন্দর একটা ভালা কোয়ালিটিফুল। আর সাইডেদি আরও আছে সুন্দর সুন্দর টয়েস, তারপরে কাপড় চোপড়, অগুলাও দিছে খুবই সুন্দর সুন্দর রিজনেবল প্রাইস। আর রিজনেবল প্রাইস না, হাই প্রাইসও, বাট কোয়ালিটি অনেক সুন্দর। তো ভালা জিনিসও ভালা দাম থাকবো, একটা স্বাভাবিক। কেনে তারার ডিজাইনগুলাও ইউনিক। আর মামা পারপাস আসলেও মানে চয়েস না অওয়ার মতো কুনু কিছু নাই, যেটাও দেখবা চয়েস অই যায়। স্পেশালি তারার কোয়ালিটিগুলা বেশ ভালা। আর বেবিন্তর কাপড় তো এমনিতেই বেশি কিউট থাকে, কুনুটা থইয়া কুনটা নিতায় মানে কনফিউজড অইছে। আমার গেছে সব জিনিসগুলা ভালা লাগে, বেবিন্তর মানে এভরিথিংও সুন্দর সুন্দর ডিজাইন থাকে। তো এক সাইডেদি ছেলেরার, এক সাইডেদি মেয়েরার। ফার্স্টে আমরা এখন যেহেতু আইয়া মাত্র আইয়া ঢুকছি, পয়লা এক চক্কর দিয়া দেখমু। এখন আইছি ফার্নিচারর সাইডেদি, আজকে ফার্নিচারর কিছু শপিং করতাম পারি হয়তো। তো কট আছে, ইবায়দি আলমারি আছে, ড্রয়ার আছে। আর আলিশা জিবরানে খেলাইরা, তাইন তাইন দেখরা কিতা কররা। অনো আলিশার আব্বু উবাই রইছইন, তাইনও দেখরা সাইডেদি। আর কট এখন নিতাম না, কট আরও কয়দিন পরে নিমু। 6 মাস, 0 থাকি 6 মাস পর্যন্ত আমরা নিউবর্ন বেবির যেটা যেটা লাগে, অখান থাকি হয়তো টুকটাক শপিং করিলিমু। তো অউ দেখো একটা কটর উপরে যে সুন্দর চেঞ্জিং রাখা আছে, সবটা যাবতীয় towel, sleeping dress, আর কি দেখিয়া দেখিয়া অনেক জিনিস আইডিয়া মিলে। 40% অফ, এরপরে উপরে যে তিনটা সুন্দর সুন্দর এমনে অলান কুনু কিছু ডিসপ্লে রাখবার লাগি, সব থাকি তুমি অখান থাকি চাইলে কিনতা পারবা। অন যে কিউট, দেখতে যে ভালা লাগের, ও মাই গো মাই, লাগের একবারে পাখির বাসার লাখান, অত সুন্দর। 110 পাউন্ডে দিছে। তো যে পাতলা, আরাম লাগের আর কি, ভেতর দেখতে একটা কোয়ালিটি লাগের, ভালা লাগের আর কি, ইউনিক একটা ডিজাইন, পাখির বাসা। তো আলিশার আব্বু আইছইন, আইয়া দেখরা তাইন। আসলেও আমার খুব বেশি ভালা লাগছে। যাই হোক, আরও আছে বাইদি, আমরা পরে দেখমুনে। ইনো সামনে দেখতা পাররা এভরিথিং বেবির ফিডারর সবটা। তো ইকানো বোতল আছে, ব্রাশ আছে, ডমি আছে, সব থাকি। তো অখান থাকি চাইলে আপনে নিতা পারইন বোতলর সেটগুলা, সবটা ইকানো যাবতীয় যেটা যেটা লাগবো এভরিথিং আছে। তো আরও সুন্দর সুন্দর টয়েস, ব্ল্যাঙ্কেট, তারপরে কট, কটর উপরে আছে অইলো গিয়া ম্যাট্রেস, তারপরে সবটা লাগাইয়া স্লিপিং ড্রেস লাগাইয়া ইনো দিছে তিনটা 879 পাউন্ড। তিনটা নিতা পারবা, আলমারি একটা, ড্রয়ার একটা, আর কটও আছে লগে। আর কটর উপরে চেঞ্জিং আছে, সুন্দর আছে ই সেট একটা, দেখিয়া ভালা লাগের। ম্যাট্রেস, ব্ল্যাঙ্কেট, টুকটাক বেবিন্তর যেটা লাগে সবটা আছে। তারা এমন বাটে সুন্দর করি তো দেখিয়া তুমার মনও অই যায়। আর বাউন্সিং চেয়ার, আসলে মানে বিদেশর লাইফটা একটু ডিফারেন্ট। সবটা যদি সেটিং আগে থাকি না করিয়া রাখা হয়, তাইলে পরবর্তী সময়ে বেড়াছেড়া লাগি যায়। এখানে এগুলা আসলেও লাগে। আর অউ লইয়া তো আমরা প্রায় দিন থাকি আর কি প্ল্যান কররাম যে কুন সময় শপিং করতাম। এখানে ই সময়টা অনেক স্পেশাল একটা সময়, আমার যে খুশি লাগের যেটা দেখিয়ার আমি। ওটা অইছে গিয়া 100 পাউন্ড প্রায়, 99.99, প্লাস্টিকর মাঝে একটা বাস্কেট। বাট দেখলাম অত বেশি একটা ভালা লাগছে না। ওবায়দি আইলাম, আর একটা কোড আছে, অনো আরো সুন্দর, ছোট আর একটা কোড আছে, আর ওটাও সুন্দর লাগছে। কোড তো আর আজকে শপিং করতাম না, এখানে কোড নিমু যে সময় সময় অইবো। অলরেডি আলিশ জিবরানোর কোড আছে ঘরো, দেখি ওটা যদি অই যায় ফিটিং সেটিং করিয়া, তাইলে আর লাগতো না মেবি, বাট আমি শিওর হয়তো বা লাগতো পারে। তো অখন তো কোডর সময় অইছে না। আপাতত আমরা বাস্কেট দেখি, বাস্কেট আর যেগুলা দরকারি লাগবো ওগুলা। আর ইনো অইছে কি একটা 99 পাউন্ড বাস্কেট, ও ধরনর বাস্কেট আছিল আগে আলিশা জিবরানোর। তো নিউবর্ন বেবি অইয়া আনলে তারা তো মনো করউক্কা, একটা সব সময় যদি বাস্কেটো রাখা হয়, তাইলে মনো করে যে মানে কান্দাত কেউ একজন আছইন, আটাইল ফিটাইল নায়নি। আর বেবিন্তে কান্দইন না, ঘুমাইন লং টাইম। তো এই যে আর একটা সুন্দর ডেকোরেশন করিয়া রাখছে সবটা, দেখতা পাররা ইখানো চাইলে ওগুলাও বোর্ড আইন গুলাইনও তুমি নিয়া হলান সেটিং করতা পারবায়। ইভেন সবটা সুন্দর সুন্দর টেডি, বাচ্চাইন্তর ব্ল্যাঙ্কেট, এভরিথিং, আলমারি, আলমারির ভিতরে সুন্দর করি হাজাইয়া রাখছে ড্রেস আইন, নাকি দেখিয়া লাগে না যে তুমি কিনতায়, দেখিয়া দেখিয়া অনেক জিনিস কিনিলায়। ইনো আছে 110 পাউন্ড প্রায়, যে সুন্দর বাস্কেট ওটাও। তো সবগুলা ই ধরনর বাস্কেট আমি দেখছি মানে ইজিলি পাতলা থাকে না, ইজিলি দরিয়া গ্লস, চাইলে নিচেও আনিয়া মানে হুতানি যায় বেবিন্তরে বা বালাও। তো দেখি, এখনো পর্যন্ত ডিসাইড করাম না, বাট আমি শিওর আমার গেছে তেমন কি যেলান আমি থিঙ্ক করছিলাম যেটা আমি চাইর, আমি এখনো পর্যন্ত মনর মতো হিলা পাইছি না। তো অখনো আলিশা অনো খেলাইরা ঘুড়ার মাঝে। তো আলিশা তো ঈদ অই যায়, শপিং বা যে কুনু আনো বারাইলে তাইন যে খুশি। আর তাইনও চয়েস করা তানর নিউবর্ন বেবি লাগি কিতা কিতা লইতা ওতা। জিবরানেও আটে উঠে দেখরা, অনো আছে সুন্দর সুন্দর বালিশ, পিলো এবং ফ্রেম আয় নাকি চাইলে তুমি সুন্দর করি হাজাইতা পারবা। একটা অইলো গিয়া মেয়েরার, মানে মেয়ে বেবিন্তর যেতা যাবতীয় ড্রয়ারর উপরে চেঞ্জিংর সুন্দর করি সবটা আছে। আমি চাইরাম একটু ও ধরনর আর কি, বাস্কেট বা কোডর লাখান লইবার লাগি। একবারে ওরকম সেটিং কোড, কোডর লাখানও আর কি, মনে হয় সেটিং থাকতো, ওরকমর আমার বেশি চয়েস লাগছে। আমি কইছি ওটার মাঝে নিমু, লাইক ওলা। তো দেখি আর চয়েস করি, যেটা চয়েস অইবো পরে আমরা নিমু। এখানে এক এক বাক্কা বড় এরিয়া নানি, এক একটা দেখলে একটা থাকি আর একটা চয়েস লাগে, একটা থাকি আর একটা চয়েস লাগি যায়, ডিসাইড করতে একটু প্রবলেম অই যায়। তো আমি আর আলিশার আব্বু যে সময় আর কি আমরা কিনতাম, আস্তে আস্তে কি আমরা তাইন কইবা কোনটা লইতায়, আমি কি এই সময় কনফিউজড অই যাই কোনটা থইয়া কোনটা লওয়ার। বাট ই যে তা কালার আইনগুলা আমার গেছে বেশ ভালা লাগে, ইউনিক আর বেশি, আমরা আছে নানি যে চকমক কালার অনেকে লাইক করেন, বাট আমার কাছে একটু নিরস grey, white colour ওগুলার মাঝে একটু বেশিও ভালা লাগে। তো তাইন আমারে কইরা যে একটা লইবার লইলাইতায়, মানে চয়েস কথা করিলাইতায়। আর মানে আমি একটু কনফিউজড অই গেছি, আস্তে আস্তে শেষ। তা লই আর কি। এখন ইনোর মাঝে আইছি, bouncing chair choice করাম আমরা। উপরে দিয়েও দেখতা পারা সুন্দর সুন্দর সবগুলাইন। তো ইনোর মাঝে কিছু কয়েকটা ডিসকাউন্ট আছে, উপরেও 20% অফ। আর ওটা মনে হয় দিছে 40% অফ করিয়া। আগে 95 আছিল, এখন দিছে 76। ওটা আমার ভালা লাগছে, খুব ভালা কোয়ালিটিফুল। বেবি যদি ঘুমায়, তাইলে চাইলে ওলান একটু কাইত করিয়া অনু থাকতো পারবো, কুনু প্রবলেম নাই। বা কি বেস্ট লাগছে, ভালা লাগছে, ওটাও কিনা অইবো। আর দেখরাম আমরা, যেহেতু পয়লা কুনু কিছু লইতে অইলে তো অবশ্যই সবটা দেখা লাগে, সেটিং নুটিং ঠিক আছে নি। অন্য দেখো গান বাজবো আছে, এরপরে ভাইব্রেশন করবো, কাঁপিবারও অপশন আছে। তো সুন্দর সুন্দর, যে একটা থাকি একটা সুন্দর, মানে তুমি নিলে নিতা, না নিলে মানে কিচ্ছু করার নাই। আসলে চয়েস করাটাও ডিফারেন্ট, আর অত বেশি সময় ইটা ইউজ করা লাগে না। 0 থাকি 6 মাস দৌড়ে যায়গি। আর বেবিন্তর 0 থাকি 6 মাসও ইম্পর্টেন্ট আমার কাছে লাগে। ও সময় তারারে সেটিংও ফালানিটা একটু বেশি গুরুত্ব দেওয়া লাগে, নাইলে পরে আর তুমি পারতায় না। তো আর ই সময় তো বেশিউ বেবিন্তে কুলো টুলো থাকা লাগে। তো আলিশার যে সময় আমরা ওলা শপিং করছিলাম, বালা মামা পাপাসো থাকি আর কিছু আলিশার আব্বু লাগে ইটালি থাকি অর্ডার করিয়া আনছিলা। তো made in Italian অনেক বালা বালা জিনিস আছিল, ওগুলা দিয়া জিবরানরও অইছে। আর অনেক জিনিস আমি সত্যি কথা যেখান আলিশার জিনিসগুলা জিবরানে ইউজ করছইন, যেমন ফার্নিচারগুলা বেশিরভাগ। তো আর জিবরানর কালার শপিং তেমন একটা করা লাগছে না, জাস্ট তার লাগি কাপড় চোপড় কিছু লইছিলাম। আর সবটা আলিশার ওটা বেশি ইউজ করছে। তো এখন তো আর বেবি যেহেতু বাক্কা গ্যাপ, প্রায় 5 বছর অই গেছে, ইতা জিনিসপত্র টুকরা টুকরা অই গেছে। আর ইতা রাখছিও না আসলে, ঘরর মাঝে জ্যাম অই যায়। তো আমরা একটা কিনলাম, কিনিয়া এখন বারাই গেছি, বাউন্সিং চেয়ার একটা কিনা অইছে। আর কট কিনছি না আজকে, কট এখনো পর্যন্ত ডিসাইড করতে পারছি না কোনটা, হয়তো বা আমি আমাজনো থাকি লইমু। আমি আমাজনো দেখছি আরও সুন্দর সুন্দর আছে, ইভেন আরও একটু দাম কমেও পাওয়া যার আর সুন্দরও পাওয়া যার। তো যাই হোক, আমাজন থাকি হয়তো বা লইমু। আর বাউন্সিং চেয়ার লইলিছি, ভালা লাগছে, একটা কই লইলাই। আরও কিছু কাপড় চোপড়ও লইছি নিউবর্নর। তো এখন আমরা আইরাম নেক্সটো, নেক্সটো থাকি স্পেশালি বেবির শপিং, কাপড়র শপিং করমু। ওখানে নেক্সটোরও অনেক সুন্দর সুন্দর বালা কোয়ালিটির কাপড় পাওয়া যায়। আর পয়লাউ ঢুকতে অনোখান্দাত দেখি যে ফার্নিচার কিছু সেল দিছে, স্পেশালি সোফা, অথবা এগুলা অইলো গিয়া খুব সুন্দর সুন্দর আগে আছিল কত, আর এখন কত অইছে, বাট লেদারর সোফাটা বেশি সুন্দর। সামনে আছে একটা, বাট জানি না এগুলা এখন সেলও দিলাইছে। তো এখন যেহেতু সেলর সিজন আস্তে আস্তে এখন আর সামনে দিয়া, গরমর কাপড় ওগুলা কিছু কিছু জিনিস সেল দিছে নেক্সটো, আবার যেগুলা একটু আগর ওগুলা সেল দিছে। আস্তে আস্তে দাম বাড়ে, সবতারও বেশি বেশি প্রাইস। যাই হোক, এখন আমরা নেক্সটর হোমও ভিতরে ঢুকরাম, হোম পরে অনো আছে বেবিন্তর সেকশনও যাইমু। তো নেক্সটর হোম মানে তো অসাধারণ সব জিনিসপত্র। আসলেও যারা মানে ঘরর জিনিসপত্র বেশি বালা পাইন, সবাই কম বেশ নেক্সটর হোম সাইডটা বেশি পছন্দ করইন, অর্গানাইজ করার লাগি বা সুন্দর করি ঘর ডেকোরেশন করার লাগি সবটা। তো এখানে সুন্দর সুন্দর dining table ion আর যে বালা লাগের আসলে দেখতা পাররা আপনারা। আমরা দেখিয়ার আসলে অনেক সুন্দর সুন্দর সব কোয়ালিটি ফুল। আর অইলো গিয়া দেখতে আসলেও বালা লাগে, এক একটা চেয়ার দেখতা পাররা। ডাইনিং 310 পাউন্ড করি দিছে। তো আসলেও অনেক জিনিস আছে যেগুলা দেখতে যে বালা লাগে। তো হোমর ভিতরে আইলে তো আরো বেশি বালা লাগে। এখানে নেক্সটর হোম বলি কথা, অনেক জিনিসগুলা অনেক কোয়ালিটি ফুল জিনিস আর সুন্দর সুন্দর জিনিস রাখে। তো এখন আমরা আইছি ঘুরমু আর সারাটা নেক্সটর হোমর একটা অংশ আপনারারে দেখাই। এখন আমরা আইছি যে সাইডেদি কি সুন্দর সুন্দর শোপিস, তারপরে আর্টিফিশিয়াল প্লান্ট ওগুলা রাখা। আর আপনারা তো স্ক্রিনও দেখতা পাররা, আমার ইনো ডিটেলস দেওয়ার মতো কিচ্ছু নাই। এখানে আমার মানে অসাধারণ সব জিনিসগুলা দেখিয়া আমার সবটা জানা করে কিনে নিতাম গিয়ে, মানে সবটা চয়েস লাগি যায়। নেক্সট এমন একটা হোমর সেকশন এমন এমন জিনিস রাখে যেগুলা দেখলেও ওকে, গুড, এখানে আর কিচ্ছু বাইদি চাওয়া লাগে না। তারা অতটা সুন্দর সুন্দর মানে মানুষর মনের মতো জিনিসগুলা রাখিলায়। যাই হোক, আমি এখন আইছি ও দেখউক্কা ইনো যে সুন্দর একটা এখানো ফুল রাখা, আর্টিফিশিয়াল ফুল রাখা যাইব, শোপিস হিসাবেও ব্যবহার করা যাইব। সাইডো বাইদি সুন্দর সুন্দর showpiece ion, photo frame, তারপরে সুন্দর সুন্দর জার, তারপরে অইলো গিয়া অনু আর্টিফিশিয়াল ফ্লাওয়ার, অনেক সুন্দর সুন্দর। আর প্রাইসগুলাও মোটামুটি রিজনেবল প্রাইসে আছে, নরমাল, অত বেশিও নায়, কমও নায়। জিনিসর কোয়ালিটির উপরে, যত বেশি বালা জিনিস অত বেশি দাম বেশি অইবো, ইটা তো আসলেও স্বাভাবিক। যাই হোক, আমরা এখন আইছি, এখন আটি আটি আইলাম লাইটর সাইডেদি, জার বাতিন, অত সুন্দর সুন্দর বাতিন দেখতা পাররা, একটা থাকি আরেকটা সুন্দর, একটা থাকি আরেকটা সুন্দর। আর অনেক বেশি মানে এগুলা চলের বেশি, যেগুলা বেশি নেক্সট পাইবা, যেগুলা বর্তমানে বেশি ফেমাস, বেশি মানষে ইউজ করা বা সুন্দর চয়েস লাগার মতো জিনিসগুলা। আমরা সাইডে দিয়া আইয়াও ঘুরিয়া অনো বেবিন্তর new born baby থাকি শুরু করিয়া 6-7 বছর পর্যন্ত ই সাইডর বেবি সেকশন আর কি। তো আলিশা, জিবরান আর নিউ বেবির লাগি শপিং অইব নেক্সটর। তো আলিশা জিবরানর লাগি উইন্টারর এগেইন, কেনে তারা তো শীত শুরু অই গেছে। আর বাচ্চাইন্তর কাপড় চোপড় অত সকাল ছোট অই যায়, আসলে বেশিও লাগে তারার কাপড় চোপড়। শপিং করিয়া শেষ, পাও থাকি মাথা পর্যন্ত যেতা চয়েস অইছে সবতা লওয়া অইছে। আমি বড় অই গেছি। আমি বড় অই গেছি। তাই বলে বড় অই গেছে। ও আল্লাহ, শপিং করিয়া নিজে নিজে শপিং। যার যেটা চয়েস লাগে। জিবরান, তুমি কিতা শপিং দিছো? ওয়াও, যে সুন্দর লাগে জিবরানর ক্যাপ। দেখি, দেখি, দেখি। পিন্দো, পিন্দো। জিবরান, ওগুলো লও, দেখি। আচ্ছা, ওকে, ওকে। ওয়াও, ওগুনি। ওগু চয়েস অইছে। ওগুনি ছিল এটা, ওকে। I get this one is mine, is my favorite. তো আজকে ভ্লগ অন থাকি আমি শেষ করিলাইমু, আপনারার লগে অবশ্যই ডিটেলসে শেয়ার করমু বেবির শপিং কিতা কিতা করা অইছে আর না করা অইছে সবতা, হসপিটালো ব্যাগ রেডি করমু সময় সবতা আপনারার লগে এগেইন শেয়ার করমু। অখন আর অত সময় নাই। আশা কররাম আপনারার গেছে ভালা লাগছে, ভালা লাগলে like, share, comment করতে ভুলবা না। অ্যান্ড যারা নতুন অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর আমি অনেক বেশি খুশি অইছি আপনারা যারা যারা নতুন অলরেডি আমার চ্যানেল সাবস্ক্রাইব করিলছইন। Thank you so much অত সময় আমার লগে থাকার লাগি। আল্লাহ হাফিজ।